Praise the Lord. Hallelujah. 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 క్రీస్తునాదినందు ప్రియులకు సహోదరి సహోదరులారా, ఈరోజు మనమంతా కూడా ఎంతో సంతోషించవలసినటువంటి రోజు. ఈ యొక్క ఆదివారం ఒక ప్రత్యేక ఆదివారంగా మనం చెప్పుకోవచ్చు. ఎందుకంటే ఏలూరు మేత్రాసన పీఠాధిపతులు మహాగణత వహించిన శ్రీ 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 పొలిమేర జయరావు తండ్రి గారు మన యొక్క కేంద్రంలోకి రావడం, మనందరి కోసం దివ్య బలి పూజను సమర్పించడం, మరి మనందరికీ కూడా తన యొక్క అమూల్యమైన సందేశాన్ని ఇవ్వబోతున్నారు. మన మేత్రానులు, మన తండ్రి గారు, మన కాపరి 10 వసంతాల పీఠాధిపత్య ఉత్సవం సందర్భముగా ఈరోజు మన కేంద్రంకి రావడం మనకి ఎంతో ఆనందదాయకమైనటువంటి సందర్భం. మరి యొక్క సందర్భంలో మనమంతా ప్రత్యేకంగా తండ్రి గారి కోసం ప్రార్థన చేద్దాం, ఈ యొక్క ఏలూరు మేత్రాసనం కోసం ప్రార్థన చేద్దాం, మరి యొక్క దివ్య బలి పూజలో క్రింద ఉన్నటువంటి విన్నపాల కోసం మనం ప్రత్యేక విధంగా ప్రార్థన చేద్దాం. థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ఆల్ ద బ్లెస్సింగ్స్ షోడ్ అపాన్ ఫ్యామిలీ అండ్ ఫర్ ది డిపార్టెడ్ సోల్ ఆఫ్ గాద ఇన్నారెడ్డి. మాస్ అఫర్డ్ బై గాద లూసీ రాణి అండ్ ఫ్యామిలీ మెంబర్స్. For Almighty God's blessings and protection upon all family members, friends, relatives, and all humanity from all diseases and virus, mass offered by Kenneth Joseph Holt and family members. For God's blessings upon Kasimalla Mamata, Madhuri, and Amani, mass offered by family. For the departed soul of Uppada Raja Rao, to rest in peace, mass offered by family members. Thanksgiving Mass for God's blessings and for special intentions of Prakash and Jyoti. For special blessings and bright future and God's protection upon Golamari Akshay Reddy and Akshita Reddy, Mass offered by Golamari Anthony and Sujata family. For eternal peace to the departed souls of Pudota Ravichandra Prasad and for grace and blessings upon family members. Mass offered by Banlamudi Ravindra Babu, Fatima Mary. Thanksgiving Mass and for God's blessings, grace, protection upon all family members. Mass offered by Banlamudi Ravindra Babu, Fatima Mary family. For God's blessings upon family and for bright future of children, for good health and for salvation of family, Mass offered by Yellappu Lakshmi. For God's mercy upon the departed soul of Boga Maria Karuna Kumar, Mass offered by Boga Arogyam and family. For the repose of the souls of Pasam Lurdamma, Rayapa Reddy, Gade Francis Reddy, Jaya Reddy and Gopu Swarna Mary, offered by Gade Vijayananda Reddy family. Thanksgiving Mass for all the blessings, protection upon family and children and for the departed soul of Mallavarapu Balaraju, to rest in peace, and for the departed souls of family members, Mass offered through Saint Anthony, Saint Joseph and Mother Mary, offered by Mallavarapu Balaraju, Nirmala, Innaya, Bala Teresa, Bose, Anita family. Thanksgiving Mass and for protection upon all family members and for good health and bright future, wisdom to children and for the departed souls of family members, Mass offered through Saint Anthony by Thirumal Reddy Shauri Lamma. Thanksgiving Mass for all the blessings, Mass offered to Sacred Heart of Jesus by Chandra Paul and Jaisilni family. For Paul Daniel to be faithful to God, Mass offered to Triune God through Mother Mary by Chandra Paul and Jocelyn family. For the departed souls of Kagitala Bhaktinadamu, Ramesh Babu, orphan souls, Mass offered by Chandra Paul and Jocelyn family. For the departed soul of Gracie Thomas, to rest in peace, Mass offered by Sheila John and family.
for God's mercy, protection, salvation, and golden future to Emmanuel, Mass offered by Sheila, John, and family. Thanksgiving Mass, and for the departed soul of Madha Anurayappa. Thanksgiving and for God's blessings upon Madha Anu Rajani on her birthday, Mass offered by Madha Anu Mary Rose Kumari and family members. For the departed soul of Allam Lourdes Reddy to rest in peace, Mass offered by family members. For eternal peace to the departed soul of Yeruvar Ayappa Reddy, Mass offered by family. Thanksgiving Mass for all the blessings and for God's blessings, wisdom to Joseph Ankit Reddy, Mass offered through Mother Mary by Palyam Rajshekhar Reddy and Vijayarani. Thanksgiving Mass for all the blessings and for blessings, wisdom to Ajit Reddy, Anshika, Mass offered through Mother Mary by family members. Thanksgiving Mass and for blessings upon work, Mass offered by Yeruva Joseph Reddy and family. For deliverance of Manipur and for all the departed souls to rest in peace and for unity and peace among the Manipur, Mass offered by a devotee. Yoka Vinapala Kosam, Mana Pratyekanga, Yoka Divya Bali Pujalo, Mana Pitadipatalu, Pujan Samarpistu, Manakosam Pradhan Che Botunaru, Andramukuda, Bhakti Sardalato, Yoka Pravesha Gita Mutu, Yoka Divya Bali Pujalo, Palgondam. పావన యేసుని ఈ బలి పూజలో పాడి స్తుతించి భజియుందు స్వామిని పాడి స్తుతించి భజియుందు స్వామిని కలువరి నాదుని ఈ శుభ వేళ కలువరి నాదుని ఈ శుభ వేళ పరవశముందగా ఈతించెదము పావన యేసుని ఈ బలి పూజలో మూర్తి మన ప్రభు యేసుని మహిమలు పాడి స్తుతులర్పింతును మమతల మూర్తి మన ప్రభు యేసుని మహిమలు పాడి స్తుతులర్పింతును పాపము శోకము భారము తీర్చిన పాపము శోకము భారము తీర్చిన మహిమాన్వితుని కొనియాడెదము మహిమాన్వితుని కొనియాడెదము పరవశముందగా కీర్తించెదము పావన యేసుని ఈ బలి పూజలో పూజలో
పాల్గొని మనము హృదయ దీపాలు వెలిగించెదము భక్తితో పూజలో పాల్గొని మనము హృదయ దీపాలు వెలిగించెదము భయమును బాపి భద్రత కూర్చెడి భయమును బాపి భద్రత కూర్చెడి మంజుల మూర్తిని కొనియాడెదము మంజుల మూర్తిని కొనియాడెదము పరవశముందగా కీర్తించెదము పావన యేసుని ఈ బలి పూజలో పరవశముందగా కీర్తించెదము పావన యేసుని ఈ బలి పూజలో Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రేమైన సహోదరి సహోదరులారా ఏలూరు మేత్రాసనము దివ్యవాకు ధ్యాన వడక మందిర భక్తులారా ఈరోజు మనందరికీ ఎంతో సుదినము ఎంతో సంతోషం ఎంతో ఆనందం మన ఏలూరు మేత్రానులు శ్రీ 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 పొలిమరాజయరావు తండ్రి గారు పది వసంతాల తన పీఠాధిపత్య మహోత్సవాన్ని కొనియాడుతూ ఉండగా ఈనాడు మన ధ్యానవడక మందిర ఆవరణానికి రావటము ఈరోజు మీ అందరి కోసం పరిశుద్ధ బలిపూజ అర్పించటము మనకెంతో సంతోషం తండ్రి గారు గత 10 వసంతాలుగా ఏలూరు మేత్రాసనంలో చేసినటువంటి అన్ని సేవ ఉన్నమన ఆధ్యాత్మిక సాంస్కృతిక సామాజిక కార్యక్రమాలకి దేవుడు ఎంతగానో అనగా తోడై ఉన్నారు గురువులందరినీ మఠకన్యలను ఉపదేశులందరినీ యువతి యువకులను సామాన్య గ్రహస్థ క్రైస్తవులందరినీ కూడా దేవుని మార్గంలో నడిపించడానికి ఆయన చూపించినటువంటి సుమాతృగా తన నాయకత్వము ఎంతో సుత్రహమైనది ఈరోజు మన ధ్యాన వడక మందిరములో ఈ పరిశుద్ధ బలిపూజ అర్పిస్తూ ఉండగా మనందరం తండ్రి గారి కోసం ప్రత్యేకంగా ప్రార్థిద్దాం అలాగే ఈ ధ్యాన వడక మందిరములో దేవుని కార్యములు విజయవంతంగా కొనసాగించాలని అలాగే ఈ ధ్యాన వడక మందిరం ద్వారా ఏలూరు మేత్రాసనములో ఉన్న ప్రతి గ్రహస్థ క్రైస్తవుడు మాత్రం కాదు ఆంధ్ర తెలంగాణ రెండు రాష్ట్రాలు ఉన్నటువంటి విశ్వాసులందరికీ కూడా ఇది ఒక పుణ్యక్షేత్రంగా మారాలని మనం ఆశిస్తాం మనం కోరుకుందాం అలా రాబోనటువంటి సంవత్సరాలు తండ్రి గారిని దేవుడు మంచి ఆరోగ్యంతో దీవించాలని మనం కోరుకుందాం తండ్రి గారి మనసులో ఉన్న ఉద్దేశ లక్ష్యాల కోసం ప్రత్యేకంగా ప్రార్థిద్దాం అలాగే ఈరోజు మీరందరూ కూడా ఆన్లైన్లో మాతో ఈ పరిశుద్ధ బలిపూజలో ఏకీభవించి ఈ మేత్రాసనం కోసం ప్రత్యేకంగా మీరు ప్రార్థించండి మీరు పెట్టించిన పరిశుద్ధ బలిపూజ ఉద్దేశ లక్ష్యాల కోసం తండ్రి గారి ప్రార్థన చేస్తారు మీరు వేల కొలది మంది ఆన్లైన్లో ఈ మాసంలో పాల్గొంటున్నారు ప్రియపడలారా మీ అందరి తరపున దివ్యవాకు ధ్యాన వడక మందిరం తరపున తండ్రి గారిని ఈ పరిశుద్ధ బలిపూజ అర్పించడానికి ఎంతో సంతోషముతో ఆహ్వానిస్తూ ఉన్నాం చప్పట్లు కొడుతూ తండ్రి గారిని మనం ఆహ్వానిస్తాం చేతులు మూర్చి కళ్ళు మూసుకొని ఓ అరక్షణం మిమ్మల్ని మీ కుటుంబ సభ్యుల్ని మీ అవసరాల్ని దివ్య రూపాధారణ క్రీస్తుకు సమర్పిస్తూ పూజలో పాల్గొందాం ఈ పూజను ఏలూరు కథోలిక పీఠంలో ఉన్నటువంటి డివైన్ వరల్డ్ రిట్రీట్ సెంటర్ ద్వారా మన దేశం మన రాష్ట్రాలు
మరి ముఖ్యంగా ఏలూరు కతోలిక పీఠం పూజలో పాల్గొంటున్న మీరందరూ బలపడేలాగున భగవంతునిలో మీ కోరికలు తీరేలాగున ఈ పూజను సమర్పిస్తుండగా నా కోసం కూడా ప్రార్థించండి. पिता पुत्र पवित्रात्मा नाममुना आमीन. समाधानमु मी अंदरितो उंडुनुगाका मी आत्मतो उंडुनुगाका. दैव प्रजलारा ई रोजु ई पूजनु మీకు అందించడం నాకు ఆనందంగా ఉంది. దేవుడు క్రీస్తు ప్రభువును చూసి ముచ్చటపడుతూ ఇతడు నా ప్రియమైన కుమారుడు, ఇతనిని గూర్చి నేను ఆనందభరితుడనైతిని అని సెలవిస్తున్నాడు. అదే దేవుడు మనను చూసి ఏమంటున్నాడు, చేతులు ముడిచి తళ్ళు వంచి ఆత్మ పరిశీలనలో అటు దేవుడికి ఇటు మానవుడికి వ్యతిరేకంగా ఏ పాపం చేసినా అది పాపమే అని భావించి మన్నించమని మనసున్న దేవుని చింతన క్షమను కోరుకుందాం. సర్వశక్తిగల సర్వేశ్వరుని చింతను సహోదరి సహోదరులారా, మీ చింతను నా పాపమును ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేస్తుని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యకైయుడు పరిశుద్ధ మరియమాతను సకల దూతలను పునీతులను సహోదరి సహోదరులారా మిమ్మును నా కొరకు మన కర్త అయిన సర్వేశ్వరుణ్ణి ప్రార్థింపవలయని ప్రతిమాలుకొనుచున్నాము. సర్వశక్తిగల సర్వేశ్వరుడు మనందరికి దయచూపి మన పాపను మన్నించి మన నిత్య జీవమునకు చేర్చుదురుగాక. ఆమేన్. ప్రభువా దయ చూపుము, క్రీస్తువా దయ చూపుము, ప్రభువా దయ చూపుము, క్రీస్తువా దయ చూపుము, ప్రభువా దయ చూపుము, దయ చూపుము, ప్రభువా దయ చూపుము, క్రీస్తువా దయ చూపుము, క్రీస్తువా దయ చూపుము. ప్రజలకు శాంతి శాంతి శాంతి
కుడమి పైన ఆయన ప్రజలకు శాంతి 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 ప్రియతమ తండ్రి సర్వశ్రేష్ఠుడా ప్రభుదేవా పరలోక రాజ ప్రియతమ తండ్రి సర్వశ్రేష్ఠుడా నిను కొలిచేము స్తుతించేము నీ ఘన మహిమను గావించేము నిను కొలిచేము స్తుతించేము నీ ఘన మహిమను గావించేము కుమార దివ్య గొర్రె పిల్ల దయ చూపుమయ ప్రభు యేసు దైవ కుమార దివ్య గొర్రె పిల్ల దయ చూపుమయ పిత గుడి ప్రక్క కూర్చున్న ప్రభువ మా మనవులను పాలించు స్వామి పిత గుడి ప్రక్క కూర్చున్న ప్రభువ మనవులను పాలించు స్వామి నిత్యం నిలిచే నీకే స్తోత్రం త్రియేక దేవా నీకే స్తోత్రం నీకే స్తోత్రం ప్రార్థించుదము. ఓ సర్వేశ్వర, మీ జనితైక కుమారుని మహిమాన్విత దివ్య రూపాధారణం సమయమున పితృల సాక్ష్యముతో మా విశ్వాసపు పరమ సత్యమును దృఢపరచితి. అద్భుత విధముగా మా దత్తపుత్రత్వపు సంపూర్ణ స్వరూపమును ప్రతిబింబింప చేస్తరి. మీ సేవకులమైన మేము మీ ప్రియమైన కుమార్ని స్వరమును ఆలకించుచు అతనితో పాటు మహిమలో సహా వారసులము అగుదుముగాక. మీతోనూ పవిత్రాత్మతోనూ కలిసి
యుగ యుగములు జీవించు పాలించు మా ప్రభు మీ కుమారుడు యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పట్టణము దానియేలు గ్రంథము 7వ అధ్యాయము 9వ వచనం నుంచి 10వ వచనం వరకు మరియు 13వ వచనం నుంచి 14వ వచనం వరకు. మొదటి పట్టణము దానియేలు గ్రంథము 7వ అధ్యాయము 9వ వచనం నుంచి 10వ వచనం వరకు మరియు 13వ వచనం నుంచి 14వ వచనం వరకు. నేను చూచుచుండగా సింహాసనములను అమర్చిరి. శాశ్వత జీవి ఒకడు సింహాసనముపై ఆసీనుడయ్యను. అతని వస్త్రములు మంచు వలె తెల్లగా ఉండెను. తల వెంట్రుకలు తెల్లని ఉన్ని వలె నిర్మలముగా ఉండెను. అగ్ని వంటి చక్రములపైనున్న అతని సింహాసనము అగ్ని వంటి జ్వాలలతో మండుచుండెను. ఆ సింహాసనము నుండి అతని ఎదుట నుండి అగ్ని వంటి ప్రవాహము పారుచుండెను. వేనవేలు బంటులు అతనికి ఊడిగము చేయుచుండిరి. లక్షల కొలది సేవకులు అతని ఎదుట నిలిచియుండిరి. అంతటా న్యాయస్థానమున పని ప్రారంభము కాగా గ్రంథములను విప్పిరి. నేను ఆ రాత్రి కలిగిన దృశ్యమును ఇంకను చూచుచుండగా మేఘారూఢుడైన మనుష్య కుమారుని పోలినవాడు వచ్చుటను గాంచితిని. అతడు ఆ శాశ్వత జీవి సన్నిధిని ప్రవేశింపగా అతడిని ఆ శాశ్వత జీవి సముఖమునకు కొనిపోయిరి. ఆ మనుష్య కుమారుడు పరిపాలనను మహిమను రాజ్యాధికారమును బడసెను. సకల దేశములకును జాతులకును భాషలకును చెందిన ప్రజలెల్లరును ఆయనను సేవించిరి. ఆయన పరిపాలన శాశ్వతమైనది, అది ఎన్నటికిని తొలగిపోదు. ఆయన రాజ్యమునకు అంతము లేదు. ఇది ప్రభువాక్కు. సర్వేశ్వరునికి వందనములు. తేనె తీపి కన్నా గున్న మామిడి పండు కన్నా పాలు పెరుగు వెన్న కన్నా మధురము నీ వాక్కు. జుంటె తేనె తీపి కన్నా గున్న మామిడి పండు కన్నా పాలు పెరుగు వెన్న కన్నా మధురము నీ వాక్కు. నీ వాక్యమే నడిపించును నా ప్రాణ యేసువా, నన్ను నడిపించును నన్ను నడిపించును నా ప్రాణ యేసువా. జుంటి తేనె తీపి కన్నా గున్న మామిడి పండు కన్నా పాలు పెరుగు వెన్న కన్నా మధురము నీ వాక్కు. హృదయమందు నీవు కొలువున్నావు, నా పయనమందు నీవు తోడున్నావు.
హృదయమందు నీవు కొలువున్నావు నా పయనమందు నీవు తోడున్నావు నా జీవం నాగమ్యం నీవేనని మనసార నిను నేను ధ్యానింతును నా జీవం నాగమ్యం నీవేనని మనసార నిను నేను ధ్యానింతును నీ వాక్యమే నా జ్యోతి అయి నన్ను నడిపించును నన్ను నడిపించును నా ప్రాణ యేసువా నన్ను నడిపించును నన్ను నడిపించును నా ప్రాణ యేసువా జుంటి తేనె దీపి కన్నా గున్న మామిడి పండు కన్నా పాలు పెరుగు వెన్న కన్నా మధురము నీ వాక్కు గుంటె తేనె తీపి కన్నా గున్న మామిడి పండు కన్నా పాలు పెరుగు వెన్న కన్నా మధురము నీ వాక్కు. పునీత పేతురు గారు వ్రాసిన రెండవ లేఖ 1:16 నుండి 19 వరకు. మన ప్రభువగు యేసుక్రీస్తు యొక్క మహత్తరమగు ఆగమనమును మీకు తెలియచేయుటలో మేము కట్టుకథలపై ఆధారపడలేదు. మా కనులారా మేము ఆయన గొప్పతనమును కాంచితిమి. పితయగు దేవుడు ఆయనకు కీర్తిని వైభవమును ప్రసాదింపుడు. మేము అటనుంటిమి. ఈయన నా ప్రియపుత్రుడు. ఈయనను గూర్చి నేను సంతోషించుచున్నాను అని దివ్యవాణి పలికినది. పవిత్రమగు పర్వతమున ఆయనతో ఉన్నప్పుడు మేమును ఆ దివ్యవాణిమి వింటిమి. కనుకనే ప్రవక్తల ప్రబోధల యందలి సందేశములు మరింత అధికముగా మనము నమ్ముచున్నాము. దానిని శ్రద్ధతో ఆలకించుట మీకు మంచిది. ఏలైనా ఉషకాలమున వేగువ చుక్క మీ హృదయము వెలుగులతో నింపు వరకు అది అంధకారమున వెలుగుచున్న దీపిక వంటిది. ఇది ప్రభు వాక్కు. సర్వేశ్వరునికి వందనములు. హల్లెలూయా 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 హల్లెలూయా.
ప్రభువు మీతో ఉండునుగాక మీ ఆత్మతో ఉదురుగాక పునీత మత్తయ్య గారు వ్రాసిన సువిశేషములోని భాగము ప్రభువా మీకు మహిమ కలుగును గాక పునీత మత్తయ్య గారు రాసిన సువిశేషము 17వ అధ్యాయము 1వ వచనం నుండి 9వ వచనం వరకు ఆరు దినముల గడిచిన పిమ్మట యేసు పేతురును యాకోబును అతని సహోదరుడు యోహానును తన వెంట తీసుకుని ఒక ఉన్నత పర్వతం పైకి ఏకాంతంగా వెళ్ళాను. అచ్చడ వారి ఎదుట యేసు రూపాంతరము చెందాను. ఆయన ముఖము సూర్యుని వలె ప్రకాశించెను. ఆయన వస్త్రములు వెలుగు వలె తెల్లగా నయ్యాను. ఆయనతో మోషే ఎలియాలు సంభాషించుచున్నట్లు వారు కనబడేరి. అప్పుడు పేతురు, ప్రభు, మనమిచ్చట నుండుట మంచిది. నీకు అనుమతి అయినచో నేను నీకు ఒకటి, మోషేకు ఒకటి, ఎలియాకు ఒకటి, మూడు శిబిరంలో నిర్మింతనని పలికను. అంతలో ఒక కాంతివంతమైన మేఘము వారిని ఆవరించాను. అప్పుడు అదిగో ఆ మేఘము నుండి, ఈయన నా ప్రియ కుమారుడు, ఈయన గూర్చి నేను ఆనంద భరితుడునై తిని ఈయనను ఆలకింపుడు అని వాణి వినిపించాను. ఇది వినిన శిష్యులు మిక్కిలి భయభ్రాంతులై బోరగెలు పడేరి. అప్పుడు యేసు వారి కడక వచ్చి వారిని తట్టి, లెండు భయపడకుడు అని పలికాను. అంతట వారు కొనలెత్తి చూడగా వారికి యేసు తప్ప మరెవ్వరనూ కనిపించలేదు. వారు ఆ పర్వతము నుండి దిగి వచ్చి చుండగా యేసు వారితో, మనుష్య కుమారుడు మృతుల నుండి లేపబడే వరకు మీరు ఈ దర్శనం గూర్చి ఎవరితో చెప్పరాదు అని ఆజ్ఞాపించెను. ఇది క్రీస్తు సువిశేషము. క్రీస్తువా, మీకు స్తుతి కలుగును గాక. ప్రియమైన దైవ ప్రజలారా, ఈరోజు ఈ పూజను మీకోసం సమర్పించటం చాలా ఆనందంగా ఉంది. యేసు దివ్య రూపాధారణ
ఉత్సవం. ఈ రోజున పరిశుద్ధ గ్రంథాలు మనం ఎన్నుకున్నాం. దానియేలు గ్రంథం మరియు పేతురు గారు రాసిన రెండవ లేఖ మత్తయి సువార్త నుండి. ఈ మూడిటి సారాంశం దేవుని వైభవమును గాంచటం, ఆ తేజోమూర్తిని అనుభవానికి తెచ్చుకొని జీవితాలను తేజవంతం గావించుకోవటం. అయితే ఇది మాటలతో ముచ్చట పడే సంఘటన కాదు. పని లేకుండా ఫలితం ఉండదు, శ్రమ లేకుండా పురోభివృద్ధి జరగదు, కష్టం లేకుండా వైభవం ఉండదు. అంటే మానవుడు కూడు గూడు గుడ్డ కోసం చేసే పోరాటములో, పడే పాట్లల్లో, పొందే అవమానాల్లో నలిగిపోయి విరిగిపోయి, ఇంకో మాటలు చెప్పాలంటే కరిగిపోయి, అట్టు ఇటు తొక్కిసలాడి తిరిగి ఊపిరి పోసుకొని లేవటం, తిరిగి ఊపిరి పోసుకొని లేచి మళ్ళీ ఒక జీవితానికి రూపకల్పన గావించుకొని ఈ జీవిత పోరాటం అంతం ఏంటని ముందుకు సాగినప్పుడే మురికిలో ఉన్న ముత్యం కడగబడి మంచి క్లాసెట్లో పెట్టి ఆభరణంగా ధరించే అదృష్టం కలుగుతుందన్నది నేటి సారాంశం. మొదటి పాఠంలో మనం విని ఉన్నాం. ఈ పాఠములో 7వ అధ్యాయములో 9-10 వచనాలు మరియు 13-14 వచనంలో ఒక్కసారి మనం మళ్ళొక్కసారి ఆలకించుదాం. నేను చూచుచుండగా శాశ్వత జీవి నరపుత్రుని గూర్చిన దర్శనం, నేను చూచుండగా సింహాసములను అమర్చిరి. శాశ్వత జీవి ఒకడు గద్దెపై ఆసీనుడయ్యను, అతని వస్త్రములు మంచు వలె తెల్లగా నుండెను, అతని తల వెంట్రుకలు తెల్లని ఉన్ని వలె నిర్మలముగా ఉండెను. ఏమర్థమైంది మనకి ఇక్కడ అంటే, ఈ దృశ్యాన్ని దానియేలు ప్రవక్త ద్వారా 21వ శతాబ్దంలో మనకు కూడా ఇది తెలియజేయడం జరుగుతుంది. ఏంటది, నేను చూచుచుండగా ఆ చిన్న కొమ్ము ఇంకను గొప్పలు చెప్పుకొనుచుండెను, నేను చూచుండగా ఆ మృగములను చంపిరి దాన్ని శవమును మంటలో పడవేసి నాశనము చేసిరి. నేను రాత్రి చూసిన దృశ్యమున నరపుత్రుని వంటి వాడు మేఘారూఢుడై వచ్చుటను నేను చూస్తాను. సో విరిగిన, నలిగిన, అనగారిన బ్రతుకులు తిరిగి అభివృద్ధిని పొందుతాయి. ఈరోజు మన దేశంలో జరుగుతున్న సంఘటనలు బాధగా ఉన్నవి, కొన్నిసార్లు బరువుగా ఉన్నవి. మణిపూర్ సంఘటన, యవ్వనస్తులు, ఆడబిడ్డలు, చిన్న పిల్లలు కష్టానికి గురి అవుతూ ఉంటే, హింసలకు గురి అవుతుంటే అవి చూసినప్పుడు కళ్ళు చెమ్మగిలుతున్నాయి, గుండె బరువు ఎక్కుతుంది. యేసుప్రభు ఇస్తున్న సంఘటన ఈరోజు పేతురు యాకోబు యోహాను తీసుకొని వెళ్ళి తాబోరు పర్వతం మీద ఉండి, అబ్బాయిలు మీరు ఒక దృశ్యాన్ని గాంచుతారు, ఎట్ ద ఎండ్ ఆఫ్ ఎవ్రీ టన్నల్ దెర్ ఇస్ అ లైట్,
ప్రతి సమస్యకి పరిష్కారం ఉంటుంది, ప్రతి బానిసకు విముక్తి కలుగుతుంది, బరువెక్కిన హృదయాలు బ్రతుకును చాలిస్తూ భగవంతునిలో ముందుకు సాగుతారు అని చెప్తూ ఆయన దివ్య రూపాన్ని గాంచటం. అది చూసిన పేత్రు యాకోబు యోహాన్లు ఆశ్చర్యానికి గురయ్యారు. అసలు ఏం జరుగుతుంది ఇక్కడ? ఈ సంఘటన చూసిన వారు నిజంగా ఆశ్చర్యచకితులయ్యారు. ఇది ఈ కష్టాలకి పరిష్కారం దొరుకుతుంది అని ఈరోజు ఈ వాక్ ద్వారా మనకు భరోసానిస్తుంది నా ప్రియ దైవ ప్రజలారా. సత్యోపదేశ సంక్షేపం ద క్యాటగిజం ఆఫ్ ద క్యాథలిక్ చర్చిలో 664వ సంఖ్య ఇలా మనకు తెలియజేస్తుంది. తండ్రి కృపక్కన యేసు కూర్చోవటంలో మరో భావం మెస్సయ్య రాజ్యం ప్రారంభమైందని అర్థం. ఆయన కూర్చుండి పాలన చేయబోతున్నారు అంటే నీ విశ్వాసం నిన్ను మోసపుచ్చదు, సిగ్గుపరచదు. కనుక విశ్వాసభరితుడివై మొక్కవోని విశ్వాసముతో కంఠంలో ఊపిరి పోయినా పర్లేదు అన్న సత్యవాక్కు సాక్షిగా నిలిచినప్పుడు ఈ దివ్యమైన పరిశుద్ధమైన పవిత్రమైన జీవితానికి మనం లేవనెత్తబడతామన్నది మన నమ్మకం. నేటి సమాజం శాంతిని సమాధి చేస్తుంది, నీతిని నిలదీస్తుంది, న్యాయాన్ని నంటింట ముంచేస్తుంది అని భయపడితే బాధపడితే పరిష్కారం దొరకదు. ఆయన ఏమంటున్నాడు? తండ్రి కుడి ప్రక్కన యేసు కూర్చోవటంలో మరో భావం ఉంది, మెస్సయ్య రాజ్యం ప్రారంభమైందని అర్థం. నరపుత్రుని గురించి దానియేలు ప్రవక్త చూసిన దర్శనం సాకారమైంది. ఆ నరపుత్రుని పాలనం కీర్తి రాజ్యాధికారం పొందాడు. ప్రైజ్ ద లార్డ్, హల్లెలూయా. నా ప్రియ దైవ ప్రజలారా, ఇది మన భరోసా. ఇదే భరోసా కలిగించడానికి డివైన్ వర్డ్ సెంటర్ మన విజయరాయ్ విచారణలో ఏలూరు కత్తోలిక పీఠంలో ప్రారంభమైన కారణం ఇదే. సకల దేశాలకు, జాతులకు, భాషలకు చెందిన ప్రజలు అతనికి దాసులయ్యారు. అతని పాలనం నాశనం లేనిది, అతని రాజ్యమునకు అంతముండదు. అలాంటి అంతము లేని రాజ్యానికి మనము చెందిన వ్యక్తులము, క్రీస్తు భక్తులము. కనుక ఆ భక్తి కలిగి భగవంతుడిలో ముందుకు సాగటమే మనము చేయవలసిన గొప్పనైన పని నా ప్రియ దైవప్రజలారా. దేశం, రాష్ట్రం, సమాజ నిర్మాణానికి మానవ కర్తవ్యం చాలా ముఖ్యం. ఇక మీదట తండ్రి కుడి ప్రక్కన కూర్చొని ఉంటాడు. తండ్రి కుడి ప్రక్కన కూర్చొని ఉంటూ తండ్రి కుడి చేతి వైపున అనే పదబంధానికి అర్థం ఆయన దైవత్వానికి ఉన్న తేజస్సు క్రీస్తు ప్రభు. కనుక ఆ క్రీస్తులో మనము కళ్ళు తెరచి మన బ్రతుకును చాలించాలి నా ప్రియ దైవప్రజలారా. పౌలు గారు, పేతురు గారు రాసిన లేఖలో మనం విని ఉన్నాం. 2వ లేఖ 1వ అధ్యాయంలో ముఖ్య అంశం, క్రైస్తవ విశ్వాసులు రాబోయే దుర్బోధకుల తప్పుడు సిద్ధాంతాలు అవిశ్వాస ప్రోత్సాహకాల పట్ల జాగ్రత్తగా ఉంటూ క్రీస్తు సత్యాన్ని నమ్మటం తెలుసుకోవాలి, నేర్చుకోవాలి. యేసుప్రభు అన్నారు, నా పేరట చాలామంది వస్తూ ఉంటారు, తప్పుడు బోధలకు తల వంచి జీవితాన్ని దుర్బలం చేసుకోవద్దని పౌలు గారు, పేతురు గారు రాసిన లేఖలో మనం వినింటున్న ప్రియ ప్రజలారా. ఇక్కడ ఒక చక్కని మాట ఆయన మాట్లాడుతున్నాడు, ఏ ప్రవచన సందేశమును కేవలము మానవ సంకల్పము చే జన్మింపలేదు,
ప్రవక్తల పవిత్రాత్మచే ప్రభావితమైనటువంటి ఈ వాక్కును స్వీకరించిన మనము వాక్కై జీవించాలి. నేను చాలాసార్లు నా ప్రసంగాలు చెప్తున్నాను, ఈ వాక్కు బ్రతుకునిస్తుంది, ఈ వాక్కు మెతుకునిస్తుంది, ఈ వాక్కు ముక్తినిస్తుంది, ఈ వాక్కే నీకు రక్షణిస్తుంది. అంటే వాక్కును ఆకలింపు చేసుకోవాలి. భోజనం ఎలా చేస్తున్నామో అలా ఈ చట్టాన్ని మనం భుజిస్తూ ఉండాలి. మరో భక్తుడు అంటాడు, క్రీస్తు వాక్కును తినాలి, క్రీస్తు వాక్కును కనాలి, క్రీస్తు వాక్కును వినాలి, క్రీస్తు వాక్కును అనాలి, బోధించాలి. అందుకే అంటాడు ఎజెకియేల్ గ్రంథములో, ఓ నరపుత్రుడా ఈ చట్టం అనే చుట్ట నువ్వు తిను అంటాడు. అదే ప్రభువు చెప్తాడు, నువ్వు వెళ్ళి లోయలో ఉన్న ఎముకల్ని పై నీ శ్వాసను ప్రసాదించమంటాడు. అంటే దేవుడు క్షణ క్షణం అనుక్షణం నిన్ను వెంటాడుతూ ఉన్నాడు. యు లెర్న్ టు పే అటెన్షన్ టువర్డ్స్ హిస్ ఇంట్రెస్ట్ అండ్ కన్సర్న్ టువర్డ్స్ యూ. నీ జీవితానికి గనక ఆ యేసు ప్రభు నాతో ఉన్నాడు అన్నది నువ్వు మర్చిపోయినప్పుడు నిరాశ నిస్ప్రగురవుతూ ఉంటావు. అందుకే మరొక మాట ఆయన మాట్లాడుతున్నాడు ఇక్కడ, ఉషకాలమున వేగ చుక్క మీ హృదయములను వెలుతురుతో నింపు వరకు. బాగా వినండి నాన్న, ఉషకాలమున అంటే వేకువ చుక్క మీ హృదయములను వెలుతురుతో నింపు వరకు అది అంధకారమున వెలుగుచున్న దీపిక వంటిది. ఆల్ దోస్ హు ఆర్ లివింగ్ ఇన్ డార్క్నెస్ విల్ కమ్ టు లైట్ అన్నాడు. ఏంటన్నా అంటే ఈ హృదయము ఏ విడితో నింపబడుతున్నది, భయముతోట, బాధతోట, లేదా తొక్కిసలాడుతున్నటువంటి భక్తితోట? జీవితం అనేది చాలా విలువైన జీవితం. మనం ఇక్కడ ఒక మాట వినుంటాం నా ప్రియ ప్రజలారా, ఆయన ఏమంటున్నాడు మరొకసారి, పవిత్రమగు పర్వతమున ఆయనతో ఉన్నప్పుడు మేమును ఆ దివ్యవాణిని వింటిమి. దివ్య స్వరాన్ని విన్నారు. ఏమి స్వరం? ప్రవక్తల ప్రబోధల యందలి సందేశములు మరింత అధికముగా మనము నమ్ముచున్నాము, దాన్ని శ్రద్ధతో ఆలకించుట మీకు మంచిది. 1వ అధ్యాయము 18వ వచనం చక్కగా మనకు తెలియజేస్తున్నది ఏంటంట, దాన్ని శ్రద్ధతో ఆలకించుట మీకు మంచిది. దేవుని వాక్కును నేను చాలాసార్లు ఫాదర్ బెన్నీ గారి ప్రసంగాలు వింటూ ఉంటాను. ఆయన పుట్టిన రాష్ట్రం కేరళ, పొందిన విద్య అభ్యాసం నానా ప్రాంతాల్లో, పూర్తిగా స్థిరపడిన స్థలం ఏలూరు జిల్లాలో ఆంధ్రప్రదేశ్లో. ఏంటి ఆ కుర్రాడి ఆ ఫాదర్ గారి యొక్క ఆశ? ఏంటి అని ఆశ? క్రీస్తు ప్రభువుని మీకు అందించడం, క్రీస్తు వాక్కును పరిశీలించి పరీక్షించి పవిత్రంగా ప్రబోధించటం. వినాలా, మంచి చెడును గ్రహించే గొప్ప జ్ఞానాన్ని దేవుడిని అనుగ్రహించాడు. వినాలా, విని దాన్ని అర్థం చేసుకోవాలి. ఇక్కడ ఏం జరిగింది? ఇక్కడ మనం వింటున్నాం, పేతురు యాకోబు యోహాన్లు అతని సోదరులకు వెంట పెట్టుకొని ఒక ఉన్నత పర్వతంపైకి వెళ్ళారు. అచ్చట ఏం జరిగింది? దివ్య రూపాధరణ జరిగింది. దే ఆర్ విట్నెస్డ్ ఫర్ దట్. క్రీస్తు ముఖము సూర్యుని వలె, ఆయన వస్త్రములు తెల్లని వెలుగు వలె. ఎక్స్పీరియన్షియల్ నాలెడ్జ్ ఈజ్ ద బెస్ట్ నాలెడ్జ్. ఆయన బోధిస్తుండగా ఒక గురువు ఆ వాక్కును మనం ఆలకించినప్పుడు దాన్ని ఆకలింపు చేసుకొని అర్థం చేసుకొని దాంట్లో ఉన్న భావాన్ని
భక్తి కలిగి జీవించడానికి భగవంతుని దగ్గర చేరుస్తుంది. మరి అలాంటి దగ్గర చేర్చే వాక్కును మనం స్వీకరించాలి. వారు ఏమన్నారు? వారి ముఖాలు ప్రకాశించాయి, ఆశ్చర్యానికి గురైపోయారు. వాళ్ళు చూశారు యేసు ప్రభుతో మోషే ఏలియాలు మాట్లాడుతుండగానే చూశాడు. అందుకే మిమ్మల్ని ఆహ్వానిస్తున్నాను నా ఏలూరు పీఠానికి. మా ఆంధ్ర రాష్ట్రమే కాదు, అన్ని రాష్ట్రాలు స్వాగతిస్తున్నాను. రండి ఇక్కడికి. ఎక్స్పీరియన్స్ ఇన్ ప్రేయర్ ద పవర్ ఆఫ్ గాడ్ ఇన్ యువర్ లైఫ్. ఆ దేవుని యొక్క శక్తిని ఎప్పుడైతే అనుభవానికి తెచ్చుకుంటావో, దెన్ యూ విల్ బికమ్ ఎ పవర్ఫుల్ విట్నెసెస్. దట్స్ వాట్ యాక్ట్స్ ఆఫ్ ది అపాసల్స్ చాప్టర్ 1:8 స్పీక్స్. ఆ పరిశుద్ధాత్మ దేవుడు నీపై వచ్చినప్పుడు మణిపూర్లో సాక్ష్యం ఇస్తావు, మంచి మనసు కలిగి అనగారిన బతుకులకి వెలుగై ఉంటావు. వాక్కును స్వీకరించండి, క్రీస్తు సాక్షిగా ఉండండి. దివ్య మంగళకర మనసుతో ఆ మనసున్న దేవుళ్ళు బ్రతుకులు చాలించుకోండి. ఐ విష్ యూ ఎ హ్యాపీ ఫీస్ట్. థ్యాంక్స్ ఫర్ లిసనింగ్. గాడ్ బ్లెస్ యూ ఆల్. చేతులు జోడించి ఎక్కడున్నవారు అక్కడనే కళ్ళు మూసుకొని మిమ్మల్ని, మీ కుటుంబాన్ని, మన దేశాన్ని, మన రాష్ట్రాలను దేవునికి సమర్పిస్తూ భక్తితో పూజలో పాల్గొనండి. ఆమేన్. సృష్టించిన సర్వశక్తి గల పితైన సర్వేశ్వరుని విశ్వసిస్తున్నాను, అతని యొక్క ఏకసుతుడును మన యొక్క నాథుడైన యేసుక్రీస్తును విశ్వసిస్తున్నాను. ఇతడు పవిత్ర ఆత్మ వలన గర్భమై కన్యమరియ నుండి పుట్టెను, పోన్సు పిలాతుని అధికారులోనై పాటుపడి శిలువ మీద కొట్టబడి మరణం పొంది సమాధిలో ఉంచబడెను, పాతాళమునకు దిగి మూడో నాడు చనిపోయిన వాడు లేచెను, పరలోకమునకెక్కి సర్వశక్తి గల పితైన సర్వేశ్వరుని గుడి ప్రక్కన కూర్చుని ఉన్నారు. అక్కడ నుండి జీవించే వారులకు చనిపోయిన వారులకు తీర్పు చేటుకు వచ్చెను. పవిత్ర ఆత్మను విశ్వసిస్తున్నాను, పరిశుద్ధ కతోలిక సభను పునీతుల సంబంధ ప్రయోజనం విశ్వసిస్తున్నాను, పాపముల మన్నింపును విశ్వసిస్తున్నాను, శరీరం యొక్క ఉత్థానం విశ్వసిస్తున్నాను, నిత్య జీవమును విశ్వసిస్తున్నాను. ఆమేన్. కృపా సత్య సంపుడవైన మా దేవ, మా దేశాన్ని, మా రాష్ట్రాన్ని, మరి ముఖ్యంగా మా పరిశుద్ధ ఫ్రాన్సిస్ పాపు గారిని తల్లిదండ్రుల సభను మీకు సమర్పిస్తుండగా దయతో స్వీకరించి వారి హృదయ కోరికలను ఈడేర్చమని ప్రభుని వేడుకుందాం. మీ సమాధానము ఓ ప్రభువా మేము చేయు ప్రార్థన ఆలకించండి. ఓ ప్రభువా మేము చేయు ప్రార్థన ఆలకించండి. ఓ ప్రభువా, శ్రీసభకు అధినేతగా ఉన్నటువంటి ఫ్రాన్సిస్ బాబు గారిని, ఏలూరు పీఠాధిపతి పొలిమేర జయరావు తండ్రి గారిని, మరి శ్రీసభను, గురువులను, కన్యాస్త్రీలను, విశ్వాసంగమును మీకు సమర్పిస్తుండగా మీ యొక్క దివ్యరూప ద్వారా ఆ యొక్క వెలుగును మా యొక్క జీవితంలోనికి పొందుకొని జీవించడానికి మాకు శక్తిని బలమును దయచేయమని అందరము. ఓ ప్రభువా మేము చేయి ప్రార్థన ఆలకించండి. ఓ ప్రభువా, దివ్య కారుణ్య కేంద్రాన్ని మీకు సమర్పిస్తున్నాము. ఈ యొక్క కేంద్రంలో పనిచేస్తున్నటువంటి గురువులను, మరి ముఖ్యంగా ఫాదర్ బెన్నీ గారిని, ఫాదర్ రాజేష్ గారిని, మరి నన్నును, మీ యొక్క వాక్యాన్ని సకల జాతి జనులకు ప్రకటించడానికి, ఆ యొక్క వాక్యం ఇతరులకు వెలుగును ప్రసాదించి ఆ యొక్క వెలుగులో ఆ యొక్క మార్గంలో నడవడానికి ఇక్కడ పనిచేస్తున్నటువంటి ప్రతి ఒక్కరిని కూడా దీవించమని, కాచి కాపాడమని అందరం. ఓ ప్రభువా మేము చేయి ప్రార్థన ఆలకించండి. ఓ ప్రభువా, యువతి యువకులు మీకు సమర్పిస్తున్నాము. మరి ఎన్నెన్నో ప్రదేశాలలో వారు పొందుకుంటున్నటువంటి కష్టములను, బాధలను మీకు సమర్పిస్తుండగా వారికి ఊరటగాను, ఓదార్పుగాను మీరు తోడుగా ఉండి వారి యొక్క భవిష్యత్తును మీరే తీర్చిదిద్దమని, సత్యము జీవ మార్గమైనటువంటి మీరు సన్మార్గంలో వారు నడిపించి ఇతరులకు ఉపయోగకరపడే విధంగా ఉండటానికి కావలసినటువంటి కృపను వారికి దయచేయమని అందరము. ఓ ప్రభువా మేము చేయు ప్రార్థన ఆలకించండి. అందరం కొద్దిసేపు మౌనం వహించి మన యొక్క వ్యక్తిగత విన్నపాలను దేవాదేవునికి సమర్పించుకుందాం. విన్నవించిన విన్నపాలని, మనసులో దాగిన కోరికల్ని, మణిపూర్లో ఉన్నటువంటి ప్రజలందరినీ మరియ తల్లి ఒడిలో చేర్చి క్రీస్తు ప్రభుకు సమర్పిస్తూ
క్రీస్తు ద్వారా తండ్రి దేవుడు అంగీకరించేలాగున అందరము కలిసి దేవర ప్రసాదము చేత మీ గర్భ ఫలముకు చేసు ఆశీర్వదించిన వారగనే పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత పాపాత్ములమైన మా కొరకు ఇప్పుడును మా మరణ సమయమందును ప్రార్థించండి. ఆమేన్. అర్పణలో పాల్గొందాం. స్వీకరించవా నా ప్రేమ కానుక ఆదరించవా నా దీన కానుక స్వీకరించవా నా ప్రేమ కానుక ఆదరించవా నా దేవా నా ప్రభువా నా దేవా నా ప్రభువా అంకితమయ్యా నా జీవితమంతా అంకితమయ్యా నా జీవితమంతా నా దీన కానుక స్వీకరించవా నా ప్రేమ కానుక ఆదరించవా జీవనదాతవు నీవే సర్వేశ్వర నీలో ఫలించే దాసునిగా మార్చుమయ్యా నా జీవనదాతవు నీవే సర్వేశ్వర నీలో ఫలించే దాసునిగా మార్చుమయ్యా పరులకు ఉపకారం చేయు మనసులో నీ మేలును ప్రకటించే మంచి హృదయము పరులకు ఉపకారం చేయు మనసులో నీ మేలును ప్రకటించే మంచి హృదయము దయచేయుము నన్ను దీవించుము దయచేయుము నన్ను దీవించుము నా దేవా దేవా నా ప్రభువా ప్రభువా అంకితమయ్యా నా జీవితమంతా నా దేవా దేవా నా ప్రభువా నా ప్రభువా అంకితమయ్యా నా జీవితమంతా నా దీన కానుక స్వీకరించవా నా ప్రేమ కానుక ఆదరించవా నా దీన కానుక స్వీకరించవా నా ప్రేమ కానుక ఆదరించవా. దైవ ప్రజలారా, నేనును మీరును అర్పిస్తున్న ఈ బలి సర్వశక్తి కల్పితైన సర్వేశ్వరునికి ప్రీతికరమగునట్లుగా ప్రార్థించండి. ప్రభు తన నామ స్తుతి మహిమల కొరకును తన ప్రయోజన కొరకును తన పవిత్ర తిరుసభ యొక్క ప్రయోజనం కొరకును మీ కరముల ద్వారా ఈ బలిని స్వీకరించుగాక. ఓ ప్రభువా, మీ జనితైక కుమారుని మహిమాన్విత దివ్య రూపధారణ ఉత్సవమును కొనియాడుట కొరకు మేము సమర్పించు కానుకలను పవిత్రపరచము. క్రీస్తు దివ్య తేజస్సు మాలోని పాప కలంకము తొలగించినట్లు కనికరింపము. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో ఉందురుగాక. మీ ఆత్మతో ఉందురుగాక. మీ మనసులను ఉన్నతమునకు త్రిప్పండి. ప్రభువైపు
త్రిప్పియున్నాము మన దేవుడైన ప్రభువు నాకు కృతజ్ఞత తెలుపుదాము కృతజ్ఞత తెలుపుడా యుక్తము న్యాయము ప్రభువైన దేవా పావన పిత సర్వశక్తి గల నిత్య సర్వేశ్వర ఎల్లప్పుడును ఎచ్చోటను మేము మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణ దాయకము క్రీస్తు తను ఎన్నుకొనిన సాక్షుల సమక్షములో తన మహిమను ప్రదర్శించెను. సిలువను గూర్చిన సంశయములను శిష్యుల హృదయము నుండి తొలగించెను. ఇతరుల వంటి తన సామాన్య శరీర రూపమును అద్భుతమైన వెలుగుతో ప్రకాశింపచేసెను. దీనివలన శ్రీసభ శిరస్సు అయిన తనయందు ప్రథముగా ప్రకాశించిన తేజస్సు తన శరీరమైన శ్రీసభ అంతయు వ్యాపించునని సూచించెను. కావున స్వర్గీయ శక్తులతో ఏకమై భూలోకం నిరతం మీ వైభవమును ప్రకటించుట ఎట్లనగా స్వర్గీయ సింహాసనములోన్న త్రియేక దేవుడు పరిశుద్ధుడు స్వర్గీయ సింహాసనములోన్న త్రియేక దేవుడు పరిశుద్ధుడు అత్యున్నతమైన శక్తిగల నామం పరిశుద్ధుల్ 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 అత్యున్నతమైన శక్తిగల నామం పరిశుద్ధుల్ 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 హోసాన స్తుతి గీతం పాడండి హోసాన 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 స్తుతి గీతం పాడండి హోసానా హోసానా అత్యున్నతమైన శక్తిగల నామం పరిశుద్ధు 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 అత్యున్నతమైన శక్తిగల నామం పరిశుద్ధు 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 వచ్చెడివారు ధన్యులు పరలోకమును భూలోకమును మీ మహిమతో నిండియున్నవి హోసానా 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 శక్తిగల నామం
పరిశుద్ధులు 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 అత్యున్నతమైన శక్తి గల నామం పరిశుద్ధులు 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 ఓ ప్రభువా మీరు నిజముగా పరిశుద్ధులు సర్వ పవిత్రతకు ఊటయు మీరే కనుక మీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచ ప్రతిమాలు కొనుచున్నాం ఈ విధమున ఇవి మా కొరకు మీ కుమారుడగు యేసుక్రీస్తు శరీర రక్తములు అగునుగాక అతడు సిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకున్నప్పుడు అప్పమునందుకొని కృతజ్ఞత వందనములు చెప్పి స్తుతించి తృంచి శిష్యులకిచ్చు ఇట్లా నేను మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడను నా శరీరము భోజనానంతరము పాత్రము నందుకుని మరలా మీ కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఇట్ల నేను మీరందరూ దీనిని తీసికొని దీని నుండి పానము చేయుడు ఏలయన ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారవోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు విశ్వాస రహస్యము ప్రకటించెదము ప్రకటించెదము నీ ఉత్థానమును చాటెదము నీ ఉత్థానమును చాటెదము నీరు మరలా వచ్చు వరకు వేచియందుము కనుక తండ్రి
మీ దివ్య కుమారుని రక్షణాయుతమగు శ్రమలను అద్భుతమైన ఉత్తానమును మోక్షారోహణమును స్మరించుచు అతడు మరల వేం చేయునని ఎదురు చూచు మేము ఈ పవిత్ర జీవన బలిని కృతజ్ఞతతో మీకు అర్పించుచున్నాము మీ పవిత్ర శ్రీ సభ యొక్క కానుకను ప్రీతితో వీక్షింప బ్రతిమాలు కొనుచున్నాము తన మరణము ద్వారా మమ్ము మీతో సైక్యపరచిన మీ కుమారుని బలిని స్వీకరింపుము మేము అతని శరీర రక్తములతో పోషింపబడి పవిత్రాత్మతో నింపబడి అతని అందు ఏక శరీరము ఏక మనసు కలిగి ఉండునటులా దయ చూపుము అతడు మమ్ము నీకు నిత్యార్పణముగా రూపొందించునుగాక నీవు ఎన్నుకున్న పుణ్యాత్మలతోను ముఖ్యముగా పవిత్ర కన్యయు దేవమాత అయిన మరియమాతతోను ధన్యులైన అపొస్తలతోను వేద సాక్షులతోను సకల పునీతులతో పాటు మమ్మను మోక్ష భాగ్యమునకు వారసులను చెయ్యము ఇలా విజ్ఞాపన ప్రార్థనల నిరవధిక సహాయముపై మేము ఆధారపడి ఉన్నాము. ఓ ప్రభువా, మమ్మ మీతో సఖ్యపరచు ఈ దివ్య బలి లోకమంతటికి శాంతిని శ్రేయస్సును ప్రసాదించినట్లు ప్రతిమాలు కొనుచున్నాము. ఈ లోకమున యాత్ర చేయని శ్రీ సభను మీ సేవకుడుగు మా ఫ్రాన్సిస్ జగద్గురువును శ్రీ పొలిమరా జయరావు ఏలూరు పీఠాధిపతిని తదితర పీఠాధిపతులను గురువులందరిని నీవు సంపాదించుకున్న ప్రజలందరినీ విశ్వాసమందును ప్రేమయందును దృఢపరపము. నీ చిత్త ప్రకారము నీ సమక్షమున చేరియున్న ఈ ప్రజల మనవులు ఆలకింపుము. మరి ముఖ్యంగా దేవా, ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేసిన కుటుంబాలను ఈనాడు ప్రత్యేక పరిశుద్ధ బలి పూజ పెట్టించి మా ప్రార్థన సాయం కోరిన ఒక్కొక్కరిని జ్ఞాపకం ఉంచుకొని ప్రార్థిస్తున్నాం. మా తండ్రి గారు తన యొక్క పీఠాధిపత్య 10 వసంతాల వేడుకలు చేస్తూ జరుగుతుండగా మంచి ఆరోగ్యముతో పరిశుద్ధాత్మ జ్ఞానవరాలతో తండ్రి గారిని దీవించమని రానున్న సంవత్సరాలలో ఈ మైత్రాసనమును అత్యున్న స్థాయిలోకి నడిపించడానికి కావలసినటువంటి పరిశుద్ధాత్మ వరములను ఫలమును దయచేయమని కనికరముతో వేడుకొనుచు ఉన్నాము. చనిపోయిన మా సహోదరి సహోదరులను నీ ప్రేమ యందు ఈ లోకమును వీడిన వారందరినీ దయ్యతో నీ రాజ్యంలో చేర్చుకునుము. మేము అచ్చట చేరి నీ మహిమను వీక్షించుచు నిత్య ఆనందం పొందినముగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా మనవి చేయుచున్నాము. అతని ద్వారా నీవు సకల మీలను లోకమునకు దయచేయుచున్నావు. క్రీస్తు ద్వారా క్రీస్తుతో క్రీస్తునందు సర్వశక్తి గల పితయైన సర్వేశ్వర పవిత్రాత్మతో ఏకమయుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగా.
ప్రభు నేర్పిన పరలోక ప్రార్థనను కలిసి భక్తితో చెప్పుదము. పరలోకమందున్న మా తండ్రి, మీ నామము పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. మా నాటికి కావలసిన మాయన్నము మాకు నేటి అనుగ్రహింపుము. మా యుద్ధాపబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజులలో మాకు శాంతిని ప్రసాదింపుడు. మీ దయానుగ్రహం వలన మేము పాపుండి విముక్తులమై అన్ని కలతల నుండి సర్వదా కాపాడుము. మీ మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమమును నిరీక్షించుందుము. ఎలయనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని మీకు అనుగ్రహించున్నాను, నా శాంతిని మీకు ఇచ్చున్నాను అని మీ అపోస్తులతో వచించిన ప్రభువైన యేసువా, మా పాపము లెక్కింపక మీ శ్రీసభ విశ్వాసమును వీక్షింపు. మీ చిత్త ప్రకారం మీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగ యుగములు జీవించు పాలించు ప్రభువా, ఆమేన్. ప్రభు శాంతి మీ అందరితో ఉండునుగాక. మీ ఆత్మతో నుండునుగాక. ఒకరితో ఒకరు సమాధానమును తెలుపుకొనుడు. సర్వేశ్వరుని ప్రియ గొర్రె పిల్ల, మా పాపములు పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని ప్రియ గొర్రె పిల్ల, మా పాపములు పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని ప్రియ గొర్రె పిల్ల, మా పాపములు పరిహరించు ప్రభువా, మాకు సమాధానము దయచేయు, దయచేయు. దైవ ప్రజలారా, ఇదిగో సర్వేశ్వరుని గొర్రె పిల్ల, ఇదిగో లోక పాపములను పరిహరించిన క్రీస్తు. ఈ గొర్రె పిల్ల విందుకు పిలవబడిన వారందరూ ధన్యులు. ప్రభువా, మీరు మా ఇంట ప్రవేశించుటకు పాత్రలు కాను, కానీ మీరు ఒక మాట పలికినా నా ఆత్మ స్వస్థత పొందును. సరి గగరి సరి రిమ పని నిప మప మ పని సాసని పని సని పద నిప మరి గరి స జీవేశ్వరా ప్రాణేశ్వరా అమరేశ్వరా ఓ పరమేశ్వరా. జీవేశ్వరా ప్రాణేశ్వరా అమరేశ్వరా ఓ పరమేశ్వరా. అమరం అమరం నీ ప్రేమ అమరం అమరం
అమరం ఇది కరుణామృతం అమరం అమరం నీ ప్రేమ అమరం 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 ఇది కరుణామృతం జీవేశ్వర ప్రాణేశ్వర అమరేశ్వర ఓ పరమేశ్వర జీవేశ్వర ప్రాణేశ్వర అమరేశ్వర ఓ పరమేశ్వర పమ పాల్పనీని పమ పాల్ప సాసనీని పాపమ మరి రీమ పాని పమ రీమ పాని పమ సాని పామరి గరిస విరిగి నలిగిన నీ దేహం నేను పొందిన ఐశ్వర్యం విరిగి నలిగిన నీ దేహం నేను పొందిన ఐశ్వర్యం సిలువలో చెందిన నీ రక్తం తీర్చెను నా దాహం అమృతమై సిలువలో చెందిన నీ రక్తం తీర్చెను నా దాహం అమృతమై అమరం అమరం నీ ప్రేమ అమరం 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 ఇది కరుణామృతం అమరం అమరం నీ ప్రేమ అమరం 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 ఇది కరుణామృతం జీవేశ్వర ప్రాణేశ్వర అమరేశ్వర ఓ పరమేశ్వర జీవేశ్వర ప్రాణేశ్వర అమరేశ్వర ఓ పరమేశ్వర అమరం అమరం నీ ప్రేమ అమరం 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 ఇది కరుణామృతం అమరం అమరం జీవేశ్వర అమరం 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 ఇది కరుణామృతం అమరం అమరేశ్వర ప్రేమ అమరం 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 ఇది కరుణామృతం ప్రాణేశ్వర అమరం ఈ ప్రేమ అమరం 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 ఇది కరుణామృతం అమరం అమరం నీ ప్రేమ అమరం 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 ఇది కరుణామృతం ఓ ప్రభువా మీ కుమారుని మహిమాయుతమైన దివ్య రూపధారణం ద్వారా క్రీస్తు దివ్యత్వమును మాకు ప్రసాదింపచితగించితిరి. మేమిప్పుడు స్వీకరించిన ఈ స్వర్గ ఆహారము ద్వారా మీ కుమారుని రూపమును తాల్చుదుముగాక. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము, ఆమేన్. ప్రభువు మీతో ఉందురుగాక, మీ ఆత్మతో ఉందురుగాక. సర్వశక్తిగల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ మిమ్ము దీవించి కాపాడుదురుగాక, ఆమేన్. పూజ సమాప్తమైనది. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమకు సాక్షులుగా జీవించండి. సర్వేశ్వరునికి వందనములు.
అంతట దివియందు ఒక స్త్రీ దర్శనమిచ్చెను. సూర్యుడే ఆమె వస్త్రములు, చంద్రుడే ఆమె పాదముల క్రింద ఉండెను. ఆమె శిరసుపై పన్నెండు నక్షత్రములు గల కిరీటముండెను. నిర్మలగిరి పైన వెలసిన మాత నిలిచావమ్మ నీ సన్నిధి. నిర్మలగిరి పైన వెలసిన మాత నిలిచావమ్మ నీ సన్నిధి. నిరతము నీ ప్రేమ మాపై కురిపింప, నిరతము నీ ప్రేమ మాపై కురిపింప. నిలిచావా నీవు నిర్మలగిరిపైన, నిలిచావా నీవు నిర్మలగిరిపైన. నిర్మలగిరిపైన వెలసిన మాత నిలిచావమ్మ నీ సన్నిధి. తండ్రి చిత్తముకు తలవంచి లోక రక్షకుని ఇలా కందించితివి. తండ్రి చిత్తముకు తలవంచి లోక రక్షకుని ఇలా కందించితివి. తనయుని బాటన నడచిన రీతిన, తనయుని బాటన నడచిన రీతిన మము నడిపింప దీవించు తల్లి, మము నడిపింప దీవించు తల్లి. నిర్మలగిరి పైన వెలసిన మాత నిలిచావమ్మ నీ సన్నిధి.